안녕하세요. 반갑습니다. 바로 한의원 원장 정종렬입니다. 비염, 불면증, 두통, 안구건조증, 이명 이런 것으로 고생하는 분들이 참 많으시죠. 내숨 치료는 바로 이러한 것들을 치료하는 좋은 치료법입니다. 내숨 치료? 내숨 치료가 뭐예요? 내숨 치료는 말 그대로 뇌를 숨쉬게 하는 치료다 이렇게 생각하시면 되겠습니다. 우리가 눈을 뜨고 낮에 활동하는 동안에는 뇌하고 눈에 엄청나게 많은 열이 발생합니다. 이 열을 자연스럽게 식혀주면은 별 문제가 없는데, 열이 자연스럽게 식혀지지 않으면 뇌와 눈에서 열이 조금씩 남게 돼요. 그러다가 시간이 지나면 이 열이 축적이 되고 어느 순간 뇌라든가 눈, 코, 귀 여기에서 문제를 발생하게 됩니다. 내숨 치료는 이 뇌와 눈에 생긴 열을 자연스럽게 제거를 해서 치료하는 치료법입니다. 왜 원장님께서는 뇌숨 치료라는 것을 하시나요? 내숨 치료를 왜 하느냐? 당연히 효과가 뛰어나기 때문이죠. 예로부터 병은 하나인데 치료법은 수십, 수백 가지다라는 이런 말이 있듯이 우리가 어디 아프면은 치료하는 방법은 굉장히 다양합니다. 그 중에서 제가 내숨 치료를 했을 때 머리에서 오는 이런 질병들에 대해서 아주 탁월한 효과가 있기 때문에 그래서 저는 내숨 치료를 하게 되었습니다. 뇌숨 치료는 몇 회 해야 하나요? 이건 특별히 몇 회 이렇게 정해진 것은 없는데 기본은 한 10회, 20회 정도를 해보라고 제가 이야기를 하고 있습니다. 그러나 그 병의 깊이라든가 그다음에 그 사람의 생활 습관 이런 거에 따라서 치료 기간이 좀 다르게 나타납니다. 그래서 기본적으로 한 10회, 20회 정도는 해보는 것이 좋다 이렇게 생각을 합니다. 내숨 치료 아파요? 일반 침 맞는 것처럼 조금은 아픈데 그러나 좀 참자 생각하면은 누구든지 치료할 수 있습니다. 내숨 치료로 어떠한 질병들을 치료할 수 있나요? 내숨 치료는 우리 이 머리 쪽에 생기는 이 병에 아주 뛰어난 효과를 발휘를 합니다. 예를 들면 뇌의 문제로 오는 불면증, 두통, 뇌경색, 그 다음에 심근경색 이런 쪽에도 좋고요. 안구건조증, 비문증, 결막부종, 그 다음에 황반변성, 망막변성, 녹내장, 포도막염 이런 쪽에도 치료할 수 있고요. 그 다음 코에서 오는 비염, 전 국민의 병이라고 할 수 있는 특히 알레르기성 비염, 그 다음 코골이, 수면무호흡 이런 쪽에도 아주 뛰어난 효과가 있고요. 귀에서 오는 이명이라든가 난청 이런 쪽에도 아주 효과가 뛰어납니다. 그 중에서 특히 어떤 사람들이 뇌숨 치료를 받았으면 하시나요? 앞에서 이야기한 이런 병들로 치료를 했는데 치료가 잘 안 되어서 힘들어하고 괴로워하고 고통을 받는 이런 사람들이 와서 치료를 받으면 참 좋겠다 하는 그런 생각을 합니다. 왜냐? 제가 치료를 해보니까 효과가 정말 좋아요. 그런 사람들이 받으면은 그 앞에서 이야기한 이런 병을 빨리 치료할 수 있다고 생각합니다. 가장 치료 결과가 좋았거나 기억에 남는 환자분이 계시다면요? 기억에 남는 사람들은 굉장히 많습니다. 그 중에서 몇 분만 이제 말씀을 드리면 50대 남자분인데 눈 때문에 치료받으러 왔는데 그분은 눈도 좋아졌지만은 불면증이 치료가 된 그런 케이스도 있고요. 이분 같은 경우에는 수면제를 먹어도 잠을 제대로 못 자는 그런 경우였는데 내숨 치료를 받으면서 불면증을 완전히 해결을 했고요. 그리고 눈도 이렇게 많이 좋아진 그런 케이스가 있고, 한 분은 또 제 기억에 남는 사람은 머리가 늘 아픈데 그분 표현으로는 자기 머릿속에 돌덩어리가 하나 들어있다 이런 표현을 했는데 큰 병원에 가서 여러 가지 검사를 했지만은 특별한 이상이 없다
라고 이야기를 했고, 그러나 이분은 너무나 머리가 아파서 진통제를 먹어도 이 두통이 없어지지 않고 결국은 뭐 우울증까지 온 이런 분이었는데, 뇌sun 치료를 받고 또 그분 같은 경우에도 이 머리 아픈 것이 해결을 했는데, 그분 표현으로는 이랬습니다. 뇌sun 치료를 한 10회 정도 받으니까 머릿속에 돌덩이 같은 것이 솜처럼 이렇게 부드러워졌다. 그러더니만 계속 치료를 해가는 과정에서 그 크기가 점점 줄고 나중에 어느 날 머릿속에서 완전히 없어졌습니다. 이렇게 이야기한 그런 케이스도 있었고요. 어떤 분은 여자분인데 그분도 50대 후반 되죠. 조금 젊어 보이게 하려고 눈을 앞트임, 뒤트임을 했는데 이걸로 인해서 결막 부종이 생기고 안구 건조증이 굉장히 심했습니다. 안과에서 치료를 했고, 특히 뭐 치료가 잘 안 되고 이러다 보니까 여러 병원, 여러 안과 병원을 다니면서 치료를 했는데 좋아지지 않고 점점 심했습니다. 그러기로 세월이 한 3, 4년 흐르고, 거진 이분도 우울증도 심하고 자기 생업을 포기할 정도로 눈이 힘들었었는데, 저희 한의원에 와서 이제 치료를 받게 되었습니다. 이제 그분 같은 경우에도 가만히 있지를 못했어요. 저희 한의원에 와서 5분 단위로 안약을 눈에 넣었어요. 안약 종류도 여러 가지 종류로 이렇게 넣었는데, 처음에는 뇌sun 치료로 눈을 치료한다는 걸 믿지를 않았었죠. 그러나 한 번 치료하고 난 다음에 그 다음날 바로 한의원 문 열기 전에 이분이 오셔가지고 어제 눈이 굉장히 편했다. 그래서 계속 이 치료를 받고 싶다. 이렇게 하셔가지고 그분 같은 경우 한 20-30회 정도 치료를 했습니다. 결막 부종 다 없어지고 눈 아픈 거 이런 거 다 없어지고, 그리고 그분도 시력이 좋아졌어요. 그러면서 하시는 말이, 진작 알았으면 내가 이 고생을 안 했을 텐데 하면서 굉장히 기뻐했습니다. 알러지 비염으로 굉장히 힘들어한 20대 초반의 여자분이 있었습니다. 그분은 아침에 일어나면 코 푸는 것부터 일이었어요. 코 풀고 재채기하고, 얼마나 이렇게 코가 많이 나오는지 휴지 한 통 가지고 모자랐습니다. 이분은 20대 초반이지만은 비염을 앓은 지가 한 10몇 년이 됐어요. 그리고 그동안에 해볼 수 있는 치료는 다 해봤습니다, 이분이. 근데 그분 어머니가 여기 와서 치료를 받고 좋아져가지고, 자기 딸이 이 비염으로 이렇게 고생을 하는데 정말 치료가 되겠느냐, 그렇게 해서 치료를 했는데, 그분 같은 몇 달 치료를 했습니다. 지금은 굉장히 좋아하고 있습니다. 아침에 일어나서 이제 재채기 안 하고 코를 안 푼다는 것이 얼마나 이렇게 기분이 좋은지 많은 사람들한테 자랑하고 그렇게 하고 있습니다. 뇌sun 치료를 하시면서 힘든 점은 무엇일까요? 뇌sun 치료를 하면서 힘든 거는 글쎄, 이 뇌sun 치료는 굉장히 고도의 집중력을 요합니다. 치료를 할 때. 그래서 그것 때문에 제가 좀 정신적으로, 육체적으로 좀 필요한 거는 있습니다. 있고, 특히 환자분들이 이 힘든 거를 이겨내지 못해가지고 좋지만은 치료를 중간에 그만둘 때, 그런 것을 보면 제가 마음이 좀 안 됐습니다. 그런 것들은 좀 힘들다고 볼 수 있습니다. 근데 뇌sun 치료는 치료를 받지 못하는 사람이 있습니다. 우리가 혈액순환이 잘 안 돼가 혈액순환제를 복용한 분들이 많은데, 특히 와파린 계통의 혈전 용해제를 복용하는 분들은, 그런 분들은 지혈이 잘 안 되기 때문에 그런 분들은 치료를 못 합니다. 그런 것들도 제가 조금 아쉬운 점이 있습니다. 마지막으로 이 영상을 보시고 뇌sun 치료를 고민하시는 분들에게 한 말씀 해주세요. 많은 사람들이 걱정하는 것이 아플까? 이것 때문에 고민을 많이 합니다. 그래서 제가 참을만 하다, 치료받을 만하다라고 이야기를 하는데, 요즘 사람들은 아픈 것을 잘 못 참는 그런 경향이 있는 것 같습니다. 그러나 치료할 수 있다는 생각을 갖고 조금만 참자,
이렇게 하면은 참을만 하고 치료받을 만 합니다. 그래서 용기 내어서 한번 치료를 한번 받아보십시오. 그러면 좋은 결과가 있을 겁니다. 고맙습니다. 안녕히 계십시오. 구독, 좋아요, 감사합니다.